How's it going? I'm Yami. And I'm Willy. In this series of Travel with Yami and Willy, we're going to take the month off to travel South America. We are traveling to Colombia, Ecuador, and Peru. Now we're going to taste some amazing, amazing coffee, liquid gold from this country. Then we'll do a quick stopover in Santiago and then followed by Buenos Aires, which is one of my favorite cities in the world. We're going to have amazing steak there, and that's where we're going to end our trip in South America. So sit back, relax, stay tuned, and travel with Yami and Willy. Woo! We found this little charcoal chicken place down the road. Looks pretty cool. Chicken. Oh, look at that. That chicken looks good. So this is our first meal for today in Colombia. It's the grilled chicken with potato Colombian style. I don't know how different. They have like selection of dipping sauces. Let me try. Ooh, it's not spicy, but it's a lot of herb, and I love it. This one is Colombian traditional drink. They said that. Oh, it's the taste like mirinda. It tastes like cream soda. Yeah, sour cream. Yes, cream soda. Cream soda. That's what I put. It's cream soda. That's what it is. Now we are on the Uber. Yeah, and then you get ripped off as a tourist. Yeah. And the city quite busy though. It's a lot of traffic jam and people love over here. Yeah, it's notorious with bad traffic here, so. Yeah. ตอนนี้นะคะยังก็อยู่ที่ร้านอาหาร Andre DC ค่ะตอนนี้นะคะก็ถูกแนะนำมาโดยชาวโคลอมเบียนะคะที่เป็นเพื่อนของพี่วิลลี่นี่เดี๋ยวเราไปดูกันดีกว่าว่าวันนี้แอมทานอะไรกันบ้างนะคะ corn sweet corn and cheese and this is potato technically it's not potato it's yuca it's similar to potato ah okay and this is interesting it's cocktail with ice cream from coconut milk and lime beer but mixed with soda รสชาติเหมือนน้ำผลไม้เลยค่ะอร่อยมากอันนี้อร่อยมากค่ะทุกคนจะเป็นแพนเค้กแล้วข้างในเป็นชีสซึ่งแบบสวัสดีค่ะทุกคนเช้านี้นะคะแยมอยู่ที่สถานที่ที่เคยเป็นคุกนะคะของปาโบเอสโคบาร์นะคะพ่อค้ายาเสพติดรายใหญ่ที่สุดนะคะในโคลอมเบียนะคะก็หลังจากที่เขาถูกจับนะคะเขาก็ได้สร้างบ้านอยู่ที่นี่นะคะซึ่งเป็นคุกนั่นเองนะคะแต่ว่าสถานที่ใหญ่โตมากเหมือนกับไม่ได้เป็นคุกเลยอะเหมือนกับเป็นคฤหาสน์เป็นบ้านก็เดี๋ยววันนี้นะคะยังจะพาทัวร์รอบๆที่นี่เลยนะคะว่าให้ดูว่าเป็นยังไงบ้างค่ะThis room was a storage place. They found a telescope and including the telescope and like some of the stuff I mentioned beforeตอนนี้นะคะเยมก็มาอยู่ที่สุสานนะคะของพาโบเอสโคบาร์นะคะพ่อค้ายารายใหญ่ที่สุดในโคลอมเบียนะคะด้านหลังของเยมนี่แหละค่ะถ้าใครนะคะอยากจะมาตามรอยนะคะก็ยังไงมาที่นี่ได้นะคะที่โคลอมเบียค่ะนอกจากนี้นะคะวิวรอบข้างนะคะสุสานสวยงามมากทุกคนคือจะเห็นตัวเมืองทั้งหมดเลยค่ะWe'll be right back.
we are here in Comuna 13, and this is the second part of our tour. Now, this area used to be one of the most violent neighborhoods in Medellin. Of course, things are changing. There's a lot of graffiti along the walls, which tells of the past and what to look forward to in the future and the changes which are going to come about. Local people experience about the violence that happened to them before, that's why. Chili. Ooh, thank you, Grandma. ตอนนี้นะคะเยี่ยมก็กินlocal food ของที่นี่นะคะรสชาติเหมือนมันทอดอะไรแบบนี้เราสามารถใส่ชิลลี่ซอสเข้าไปด้วยใครที่ชอบทานเผ็ดนะคะใส่ชิลลี่ซอสแบบนี้ delicious artist who draw the picture on the wall here. He just walked past us and his house is just over there. It's pretty cool. Yeah. I love his contributions to this neighborhood. It's amazing. Wow, it's become like a touristy. Wow, look at the view there. Yeah. เยี่ยมก็อยู่บนเคเบิลคาร์ค่ะทุกคนสวยงามมากมายเลยเห็นวิวทั้งหมดเลยนะคะในเมืองเมดินนะคะที่โคลอมเบียค่ะว้าว look at this this is cool ooh a lot of bamboo yeahเวนิเซียนะคะทุกคนจะเป็นโรงแรมที่อยู่ใกล้ชิดกับธรรมชาติมากนะคะแล้วก็เราจะมีห้องนอนนะคะส่วนตัวแล้วก็จะแยกห้องน้ำนะคะห้องน้ำจะเป็นห้องน้ำรวมนะคะแล้วก็จะมีห้องครัวส่วนกลางนะคะที่สามารถใช้ร่วมกับคนที่มาพักท่านอื่นๆได้ด้วยนะคะก็ถ้าใครมานะคะก็อยากแนะนำที่นี่นะคะก็เดี๋ยววันนี้จะพาไปดูรอบๆบริเวณโรงแรมด้วยนะคะว่าจะเป็นยังไงบ้างนะคะนี่นะคะก็คือห้องพักของเราในวันนี้ค่ะจริงๆไม่ได้แบบเป็นห้องธรรมดามากๆไม่ได้แฟนซีอะไรเลยนะคะอยู่ในท่ามกลางไร่กาแฟนะคะมีสระว่ายน้ำด้วยค่ะทุกคนดอกไม้เต็มเลยค่ะนะคะไก่เขาก็ให้ healthy, พวกเราเอากาแฟที่ดูสุขภาพดีมากที่สุดนะคะมาหนึ่งอันSo you can take one of these seeds. Very sweet. What's sweet? It's less sweet. Because it's not ripe enough. อันนี้นะคะก็จะเป็นขั้นตอนการทำให้เมล็ดกาแฟแห้งนั่นเองนะคะเป็นการตากแห้งค่ะข้างบนนี้ร้อนมากมากเลย And we're watching these beans getting dryLike a strong tea. ตอนนี้นะคะทุกคนเยี่ยมก็มาอยู่ในตัวเมืองนะคะที่เซเรนโตนะคะเมืองนี้เนี่ยก็จะเป็นเมืองน่ารักน่ารักมากๆเลยนะคะเป็นหมู่บ้านหลักสี่นะคะแล้วก็มีร้านอาหารเยอะแยะเลยหลังจากนี้นะคะเยี่ยมก็จะไปต่อด้วยที่โคโคลาเบอร์รี่นะคะซึ่งเราจะปีนขึ้นไปบนภูเขานะคะไปถ่ายรูปนะคะกับต้นปาล์มที่ขึ้นชื่อนะคะแล้วก็มีชื่อเสียงมากๆเลยนะคะบล็อกเกอร์หลายๆคนในโลกเนี่ยเขาก็มาที่นี่กันเพื่อที่จะมาถ่ายรูปนั่นเองค่ะ
in Coco Laveri. We're gonna walk up to the top. It means take about half an hour from here. And then we're gonna see these wax palms here, which are some of the tallest in the world. So it looks pretty spectacular. You can actually see it in the background there. I think we're going up there somewhere. There's still a little bit of sun. Hopefully the weather doesn't close in. Not raining. But it's so peaceful and so nice here. Yeah, you see the cow at the back? I felt like forever just taking photos on the Jeep Willy. I never thought Willy would be so popular. So popular, and even local people, they ask us to take photo with them. Travel with Yami and Willy. ที่โคโคล่าเวียรี่นะคะแล้วก็ขับรถมาอีกประมาณ5นาทีนะคะใกล้ๆแถวนี้นะคะก็จะมีที่พักนะคะเป็นเหมือนเทนท์ที่มีครบทุกอย่างแบบเรียบพร้อมมากนะคะเดี๋ยวเราจะพาทุกคนไปดูค่ะว่าเราพักกันยังไงในคืนนี้ค่ะตอนนี้นะคะเราก็อยู่ที่โรงแรมที่เราจะพักในคืนนี้แล้วค่ะและนี่นะคะก็จะคือห้องพักส่วนตัวของแยมในคืนนี้นะคะนี่นะคะก็จะเป็นห้องนอนของเราในคืนนี้นะคะอันนี้น้องสาวพี่วินนี่มาด้วยก็เลยมีเตียงเสริมอีก1เตียงนะคะบนโต๊ะนะคะก็จะมีน้ำดื่มนะคะมีชิปส์นะคะมีเครื่องทำน้ำร้อนนะคะกาต้มน้ำอะไรแบบนี้แล้วก็มีไฟฉายค่ะน่ารักมากเลยทุกคน ตรงหน้าห้องนะคะเราสามารถเห็นวัวเดินเล่นที่สนามหญ้าได้เลยอ่ะทุกคนและนี่นะคะก็คือห้องน้ำที่อยู่ในเต็นท์นะคะดีงามมากๆสะดวกสบายมากเลยทุกคนไม่น่าเชื่อว่าเวลาที่เรานอนอยู่ในเต็นท์นะคะเราจะมีอะไรครบครันเหมือนในโรงแรมเลยนะคะแบบนี้ค่ะWe're jumping on a short domestic flight over to Medellin. Hello guys! Hey guys, how's it going? We are here in... Well, we just landed in Medellin. Medellin, yeah, in Colombia again. ตอนนี้นะคะแยมก็มาอยู่ที่กัวทาเป้แล้วนะคะทุกคนเห็นเขาด้านหลังแยมหรือเปล่าอันนี้นะคะเดี๋ยวเราจะปีนขึ้นไปนะคะบนบันไดนะคะหลายขั้นเลยค่ะจนข้างบนสุดเลยค่ะเป็นการลดความอ้วนออกกำลังกายไปนิดเลยนะคะตามมาเลยTired. Short break. Look at the view. You got this, Yami. You can do it. Look at the view. The view is cool. It's my goal to see from the top. So finally, we made it. Woohoo!
right now. Let's go down to bottom and come back up again. No. Who's ready for ice cream? Yeah, we need some ice cream. All right, let's go enjoy the view for a bit. The colorful town of Taipei. Yes. You're gonna walk around and see what they have here. A lot of shops, and you can buy some small stuff like the handbags, accessories, something like that. ตอนนี้นะคะยิมก็อยู่ที่หมู่บ้านหลักสี่นะคะที่เวลาใครมาที่โคลอมเบียนะคะยิมแนะนำให้มาที่นี่เลยค่ะที่โกทาเฟ่นะคะเพราะว่าเหมาะกับการถ่ายรูปมากๆเลยค่ะมีวิวที่สวยงามนะคะตอนนี้นะคะยิมก็มาอยู่ที่ทุกคนจะต้องมาถ่ายรูปตรงนี้นะคะไม่รู้เรียกว่าอะไรเหมือนกันนะคะเห็นคือเป็นบ้านหลักสี่เลยDesign is like, I mean, it's good food, and it's got really, really good drinks, good wine lists, good cocktails, but it's got that very industrial feel about it. It's very, very Melbourne. ทุกคนเช้านี้นะคะก็เป็นวันสุดท้ายของแยมแล้วนะคะที่เมืองมดีนะคะวันนี้นะคะแยมก็มาทานอาหารเช้านะคะที่ร้าน Restaurant by Justo นะคะอยู่ข้างๆโรงแรมที่แยมอยู่ตอนนี้เลยนะคะบรรยากาศดีมากทุกคนดูสิมีต้นไม้เยอะมากแล้วก็ทุกอย่างเป็นแบบ wooden tables somethingGoing to the rooftop bar. It's just very close to the hotel. It's called Charlie Hotel. Over there. Rooftop bar. Here we go. Yeah, it's on the P floor. ตอนนี้นะคะยิมก็อยู่บนชั้น P นะคะที่ rooftop bar นะคะโรงแรม Charlie. ดูสวยมาก